พี่น้อง วันที่ 6 กรกฎาคม 2569 ครบรอบวันเกิดผู้ทรงคุณค่าทางด้านหมอลำเราสองท่านด้วยกัน พี่น้องเอ๋ย เป็นบรมครูด้านหมอลำสองท่านนำกัน เป็นผู้หลักผู้ใหญ่ทางด้านหมอลำ ท่านแรกคุณพ่อวิทูรแห่งคำผุนร่วมมิตร ผู้บริหารคำผุนร่วมมิตร พี่น้องเอ๋ย 71 ปีเลยเด้ หมอลำคำผุน ภายใต้การบริหารของอีพ่อวิทูรนี่ ฮุ่งเฮียงเหลียงเหลี่ยม เป็นตาหน่าย ฉายาเต้ยโสดตาย ไปเล่นทางไหน โอ้ย ซิ่งสุดๆ ให้โลกหลุดไปเลยพี่น้อง เอฟซีแตกโคบโคบเต็มล้นอั่งสนาม บัดนี้นี่งานก็เข้ามาแตกโคบโคบ ถึงแม้ว่าช่วงนี้จะปิดฤดูกาล แต่ปิดแต่ซื่อเฉยๆ ความจริงคำผุนร่วมมิตรเดินสาย โอ้ย เดือนกรกฎานี้ก็ 10 กว่างาน พี่น้องเอ๋ย ไปเล่นนำผับนั่นผับนี่ ร้านอาหารร้านนั่นร้านนี่ ปิดฤดูกาล แต่ว่าบ่ไปเล่นกลางแจ้งซื่อๆ ไปเล่นนำในฮ่ม งานฝนตก งานหลายหลาย ภายใต้การบริหารของคุณพ่อคำผุนร่วมมิตรนี่แหละ แล้วก็ลูกหาวาศิษย์ศิลปินมีคุณภาพหลายผู้หลายคน ไม่ว่าจะเป็นพระเอกหนึ่งพระลานชัย พระเอกไม้จิรพัฒน์ นางเอกบาสปฐมวรรณ หรือว่าจะเป็นหัวหน้าดีม หลายผู้หลายคนนำกัน การโชว์นี่ก็สุดยอด ลำเลี้ยงก็สุดยอด เว้าพื้นการเต้ยนี่ไม่ต้องพูดถึง เป็นครบรอบวันเกิดของคุณพ่อวิทูร ผู้บริหารคำผุนร่วมมิตรท่านแรก ท่านที่สอง บรมครูแห่งวงการหมอลำกลอน คุณแม่บุญช่วง แม่หมอลำบุญช่วง เด่นดวง พี่น้องเอ๋ย เป็นศิลปินบรมครู ผู้หลักผู้ใหญ่ เป็นเสี่ยวของอีแม่ฉวีวรรณ ดำเนิน อีแม่บุญช่วงนี่เป็นภริยาของคุณพ่อเจริญ ดาเหลา คุณพ่อเจริญ ดาเหลานี่ เป็นหลานของคุณพ่อเคน ดาเหลา พี่น้องเอ๋ย เพิ่นเอิ้นปู่เคน ปู่เคน มีศักดิ์เป็นลูกสะใภ้ปู่เคนซะไป อีแม่บุญช่วงเนี่ย พี่น้องเอ๋ย เป็นผู้ที่มากด้วยความสามารถ เสียงดีดี การฟ้อนนี่ก็สุดยอด พี่น้อง อายุ 81 ปีแล้ว ยังลำได้เสยเด้อ พี่น้องเอ๋ย แฮง โอ้ย แฮง 4-5 ปีขึ้นหลังนี่ งานลาวแตกโคบๆ ตอนลาวนั่นลาวยังแข็งแรงอยู่ ปีนี้ตกมาปีนี้ก็ การเฒ่าลงแน่เป็นธรรมดา แต่ก็ลำสู่ลูกสู่หลานฟังได้อยู่พี่น้อง โอ้ย ข้อยละอยากให้อีแม่ได้ศิลปินแห่งชาติหาย คำว่าศิลปินนี่ คือการหาอยู่หากินกับการเป็นศิลปะ คือการมีคนจ้าง อายุตอน 4-5 ปีขึ้นหลัง 70 กว่าปีหนึ่ง งานคุณแม่ยังแตกโคบๆ นะ มีศิลปินผู้เฒ่าผู้ใดบ่มีคนจ้างเอา อีแม่บุญช่วงนี่แหละงานหลายนะ เป็นศิลปินต้องคือมีคนจ้างนะ ไม่ใช่เป็นศิลปินแต่ซื่อเฉยๆ นะ เนี่ย มันสมควรได้รับรางวัลศิลปินแห่งชาติ เพราะว่าคุณแม่คือศิลปินตัวจริง บ่แม่นศิลปินแต่ในนาม โอ้ยเนาะเฮ้ย ข้อยอยากเป็นผู้มีอำนาจในการลงคะแนนนี่ ข้อยสิให้อีแม่บุญช่วงจัก 800 คะแนนพู้นล่ะ ให้ลาวได้เป็นซะศิลปินแห่งชาติน่ะ 81 ปีแล้ว บ่ให้ผู้เฒ่าตอนนี้สิให้ตอนใด สิให้ตอนผู้เฒ่าเข้ากะโหลงพุ้นติ โอ้ย เว้ามาแล้วข้อยสูน พี่น้องเอ๋ย หมอลำนี่มันได้บ่จักคนเด้พี่น้อง เบิดนี่ได้เจ็ดคนหนึ่ง ไล่ตั้งแต่พุ้น อีพ่อทองมาก จันทะลือ อีพ่อทองมาก จันทะลือ ก็มาผู้ที่สองก็อีพ่อเคน ดาเหลา ผู้ที่สามก็อีแม่ฉวีวรรณ ดำเนิน ผู้ที่สี่อีแม่บุญเพ็ง ไฝผิวไช ผู้ที่ห้าอีแม่บานเย็น รากแก่น ผู้ที่หกอีพ่อปอสลาดน้อย ส่งเสริม ผู้ที่เจ็ดอีแม่ราตรี ศรีวิไล นี่ได้ส่ำเนี่ยพี่น้อง มันกี่ปีมาแล้วนี่ ไม่ใช่ โอ้ย ไม่ใช่ 50-60 ปีแล้วเหรอ มันหวงแต่ได้เจ็ดคนเนี่ย มันโพดโพบักโมบักแตงบักอือบักโตน มันสมควรให้หมอลำได้อีกแล้ว โอ้ยเว้ย ออกมาแล้วก็สูน จังใดก็แล้วแต่เถาะ วันเกิดของคุณพ่อวิทูร คุณแม่บุญช่วง ก็ให้คุณพ่อคุณแม่ทั้งสองคนสุขภาพแข็งแรงแข็งแรงเด้อ อยู่กับลูกกับเต้าไปโดนๆ ให้เจ้าแจ้งปานดาว ให้เจ้าขาวปานฝ้าย ความเจ็บอย่าสู่ได้ ความไข้อย่าสู่มี ให้เจ้าแข็งปานฟ้า ให้เจ้ากล้าปานตะวัน ถืกแดดก็อย่าไหม้ เป็นไข้ก็อย่าหมอง สุดปลายโพนให้เจ้าพ่นมาใหม่ สุดปลายไม้ให้เจ้าแตกยอดมา ไปก็อย่าคา มาก็อย่าข้อง อย่าได้หม่นคือตอง อย่าได้หมองคือเถ้า อย่าได้เก่าเสียสี ให้วรรณังดีสีใสสอง พละกำลังป้องไพร่ตองอย่าได้มี สุขะสุขีล้น กำลังคนล้นเหลือ อายุยืนฮอด 100 จนสิ้นศาสนาพุ้นเด้อ คุณพ่อวิทูลและคุณแม่บุญช่วง แข็งแรง แข็งแรง มั่นยืน มั่นยืน เป็นกกโพธิ์ใหญ่ เป็นกกไฮนา ตุ้มลูกให้เป็นเหง้า ตุ้มเต้าให้เป็นโฮง โค้งให้เป็นโค้งไม้สัก หลักให้เป็นหลักไม้แก่น แป้นให้เป็นแป้นแผ่นขะยูง มุงลูกมุงเต้า อยู่กับลูกกับเต้าไปโดนๆ เด้อ แม่บุญช่วง พ่อวิทูลเอ๋ย เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ